보이지 않는 아내를 위해 10년간 2,000평의 꽃을 심은 남편의 기적. 가슴 뭉클한 이야기. 신토미초의 곰은 코끝에서부터 시작되었습니다. 바람이 산자락을 타고 내려와 마당에 닿을 때 그 안에는 만개한 꽃잔디의 농익은 향기가 눅눅하게 섞여 있었습니다. 그것은 단순히 식물의 냄새라기보다 수십 년간 흙 속에 묻어둔 땀과 시간의 냄새에 가까웠습니다. 야스코 씨는 툇마루 끝에 앉아 보이지 않는 지평선을 향해 고개를 살짝 기울였습니다. 그녀의 세상은 30년 전 전구의 필라멘트가 끊어지듯 단번에 정전되었습니다. 52의 나이였습니다. 오늘도 사람들이 많이 왔어요? 야스코 씨가 허공을 향해 나직이 물었습니다. 곁에서 아내의 손등을 가만히 문지르던 도시유키 씨가 투각한 목소리로 답하였습니다. 어디서들 알고 오는지 주차장이 벌써 꽉 찼어. 저기 아래쪽에서는 아이들 웃음소리도 들리고만. 야스코 씨는 보이지 않는 미소를 지었습니다. 남편의 손마디는 매끄러운 구석 없이 딱딱하게 굳어 있었습니다. 그 거친 감촉이 그녀에게는 세상 그 무엇보다 선명한 이정표였습니다. 1956년 두 사람이 이 한적한 시골 마을에 처음 자리를 잡았을 때만 해도 삶은 핑크빛이 아니었습니다. 그것은 차라리 축사의 눅눅한 습기와 갓 짜낸 우유의 비릿한 흰색에 가까웠습니다. 새벽 5시면 어김없이 눈을 떠야 하였고 60마리나 되는 젖소들의 거친 숨소리가 부부의 하루를 열었습니다. 사료 포대를 나르는 보시유키 씨의 등은 늘 땀에 젖어 있었고 야스코 씨의 앞치마에는 분뇨 냄새가 가실 날이 없었습니다. 노동은 정직하였으나 고되었습니다. 두 아이를 키워내고 축사를 건사하는 동안 부부의 청춘은 젖소의 사료통 속으로 조금씩 사그라졌습니다. 이 고생도 다 지나갈 거요. 애들 다 시집 장가 보내고 나면 우리 둘이서 일본 전역을 여행합시다. 아름다운 풍경은 그때 실컷 구경시켜 줄게. 도시유키 씨는 우유통을 닦던 아내의 굽은 등을 보며 늘 습관처럼 말하였습니다. 야스코 씨는 그 약속을 장롱 깊숙이 넣어둔 비단호처럼 아꼈습니다. 힘들 때마다 그녀는 그 보이지 않는 풍경을 꺼내어 마음속으로 미리 복원하였습니다. 하지만 약속된 미래는 채 도착하기도 전에 길을 잃었습니다. 당뇨 합병증은 소리 없이 그녀의 안구를 잠식하였습니다. 병원을 전전하며 매달렸던 일주일은 길고도 짧았습니다. 결국 의사는 고개를 저었고 그녀의 시력은 한낮의 태양 아래에서도 칠흑 같은 어둠을 마주하게 되었습니다. 그날 이후 야스코 씨는 집이라는 감옥에 스스로를 가두었습니다. 여행을 가져던 남편의 목소리는 이제 가시가 되어 그녀의 가슴을 찔렀습니다. 보이지 않는 풍경이 무슨 소용이 있을까? 그녀는 어두운 방 안에 앉아 눈물로 수건을 적시는 것 외에는 아무것도 할 수 없었습니다. 도시유키 씨는 무너져가는 아내를 보며 깊은 무력감에 빠졌습니다. 자신이 건넸던 수많은 약속이 오히려 아내의 목을 죄는 밧줄이 된 것 같아 견딜 수 없었습니다. 아내의 웃음소리가 사라진 집은 적막하였고 그 정적은 가끔 짐승의 울음소리보다 무겁게 그를 짓눌렀습니다. 그러던 어느 봄날 정원 구석에 피어난 작은 분홍색 꽃잔디 하나가 그의 시선을 붙들었습니다. 작고 보잘것없는 꽃이었으나 그 향기만큼은 주위의 공기를 압도할 만큼 진하였습니다. 순간 그의 머릿속에 번뜩이는 생각이 스쳤습니다. 눈으로 볼 수 없다면 향기로 길을 만들어주면 되지 않을까? 그는 곧바로 낙농업을 그만두었습니다. 평생의 생계였던 젖소들을 모두 팔았습니다. 주변 사람들은 미쳤다고 하였습니다. 예순을 앞둔 노인이 울창한 숲과 거친 언덕을 홀로 일구어 정원을 만들겠다는 것은 만용에 가까워 보였습니다. 하지만 도시유키 씨는 매일 아침 삽과 곡괭이를 들고 산으로 향하였습니다. 수천 개의 그루터기를 뽑아내고 돌을 골라내었습니다.
손바닥에는 물집이 잡혔다가 터지기를 반복하여 가죽처럼 딱딱해졌습니다. 밤이 되면 쑤시는 무릎을 부여잡고 끙끙 앓으면서도 그는 아내의 코끝에 닿을 그 향기만을 생각하며 꽃잔디 모종을 하나하나 심어 나갔습니다. 하루가 1년 같았고 10년은 억업의 시간 같았습니다. 그는 2년 동안 땅을 고르고 이후 10년 동안 매일같이 꽃을 심었습니다. 그것은 보이지 않는 아내에게 보내는 세상에서 가장 거대하고 향기로운 연서였습니다. 기적은 향기를 타고 왔습니다. 어느 날 아침 도시유키 씨는 아내의 손을 잡고 툇마루 밖으로 이끌었습니다. 야스코, 이제 밖으로 나와봐요. 당신을 위한 선물이요. 문을 나서는 순간 야스코 씨의 코끝으로 평생 맡아본 적 없는 진하고 달콤한 향기가 밀려들어왔습니다. 그것은 벽장 속의 곰팡이 냄새도 축사의 분뇨 냄새도 아니었습니다. 생의 의지가 가득 담긴 살아있는 것들의 치열한 향기였습니다. 이게 다 무슨 냄새예요? 당신이 보지 못하는 저 끝까지 내가 분홍색 꽃을 심어두었소. 이제 우리 마당이 일본에서 가장 아름다운 곳이 되었단 말이오. 야스코 씨의 얼굴에 10년 만에 처음으로 잔잔한 물결 같은 미소가 번졌습니다. 그 미소를 보는 순간 도시유키 씨는 지난 10년간의 고통이 눈 녹듯 사라지는 것을 느꼈습니다. 이제 그들의 정원에는 해마다 7,000명이 넘는 사람들이 찾아옵니다. 사람들은 야스코 씨에게 말을 걸고 그녀는 더 이상 어둠 속에 숨지 않습니다. 벤치에 앉아 낯선 이들의 목소리를 듣고 그들의 온기를 느끼며 그녀는 자신이 다시 세상과 연결되어 있음을 깨닫습니다. 비록 그녀의 망막에는 여전히 핑크빛 꽃밭이 맺히지 않지만 그녀는 남편의 거친 손마디를 만지며 그 어느 때보다 선명한 분홍색을 봅니다. 그것은 남편이 바친 땀방울의 색깔이자 상실의 구멍을 메우기 위해 보낸 인내의 색깔이었습니다. 여보, 향기가 정말 좋네요. 야스코 씨가 작게 중얼거렸습니다. 도시유키 씨는 대답 대신 아내의 어깨를 감싸 안았습니다. 정원의 향기는 해가 갈수록 짙어지고 있었습니다. 삶이 계속되는 한 이 정원의 꽃은 지지 않을 것입니다. 진정한 사랑은 상대의 아둠을 걷어내는 것이 아니라 그 어둠 속에서도 함께 걸어갈 수 있는 향기로운 길을 내어주는 것임을 두 노부부는 말없이 증명하고 있었습니다. 바람이 불어오자 수만 송이의 꽃잔디가 일렁이며 다시금 진한 향기를 뿜어냈습니다. 야스코 씨는 눈을 감은 채 그 향기의 파도를 온몸으로 맞이하였습니다. I'm not reaching anymore. All the roads that I chased fold like a letter in place. Now I'm home at the edge of the road where the gravel turns soft into clover and gold. Every echo I carry, let's go. Let's go. I am tired, I am held, I am known in this quiet where the last light glows. After all of the leaving, I've arrived home. Coat on the chair I outgrew last winter. Photographs tucked in a cracked picture frame. Laughs in the walls and the slow ticking timer, keeping it steady, little flame. All of the weight that I wore slips from my shoulders to floor. Now I'm home at the edge of the road where the gravel turns
let's go.